ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކިހިނެއްތޯ ޙާލު އަޙްވާލު؟ އަލްޙަމްދުލިއްލާހް. މި ފެށުނު ރަމަޟާން މަހަކީ ހެޔޮ ދަރުމަޔާ ސަވާބު ފުރިގެންވާ މަހެއް. މިއީ އަހަރު ތެރޭގަ އެންމެ ހެޔޮ އެއް މައްސަރު. މި މަހަކީ އެ މަހެއްގަ ކުރާ އަޅުކަންތައްތަކުގެ ތެރޭގަ އެތައް ގިނަގުނަ ސަވާބާ ދަރުމަ ޙާޞިލްވާ މަހެއް. އަދި މުސްލިމުންގެ މައްޗަށް ރޯދަ ފަރުޟުކުރެއްވުނު އެއް ޙިކުމަތަކީ މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް. ރޯދައިގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފުރިހަމަ ގޮތުގަ މާތް ﷲ އަށް އަޅުކަން ކުރެވޭ. ރޯދައިގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހެޔޮ ދަރުމަޔާ ސަވާބު ލިބި އަޅުގަނޑުމެންގެ އުޅުން ވެސް ބަދަލުވޭ. އާ، މިކަން ވެސް ޤުރުއާނުން އެނގިގެންދޭ. ހިނގާ އަޑުއަހާލަމާ. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރަމަޟާން މަހަކީ އެ މަހެއްގަ ޤުރުއާން ބާވާލެއްވި މަހެއް. އެ ޤުރުއާން ބާވާލެއްވީ މީސްތަކުންނަށް ހުރި ތެދުމަގެއް ކަމުގައްޔާއި، ހިދާޔަތާ ޙައްޤާއި ބާޠިލް ވަކިކޮށްދެނިވި ހެކިތަކެއް ކަމުގައޭ. ރޯދައިގެ ބަސް.